ప్రైజ్ ద లార్డ్. ప్రేమయై ఉన్న క్రీస్తు యేసునకు అధిక మహిమ. యేసయ్యను ప్రేమించు వారికి శుభములు కలుగును గాక. కొరింథీయులకు రాసిన మొదటి పత్రిక 14వ అధ్యాయం మొదటి వాక్య భాగము. ప్రేమ కలిగి ఉండుటకు ప్రయాసపడుడి. యేసయ్య సంపూర్ణతయందు పూర్ణులగునట్లుగా ప్రేమయందు వేరుపారి స్థిరపరచబడి సమస్త పరిశుద్ధులతో కూడా దాని వెడల్పు, పొడుగు, లోతు, ఎత్తు ఎంతో గ్రహించుటకు ఆత్మీయతలో ముందుకు నిరీక్షణతో కొనసాగుచున్న ఆత్మీయులారా, క్రీస్తు ప్రేమికులారా, యేసయ్య మనలను ఎంతో ప్రేమించెను. ఆయన ప్రేమ శాశ్వతమైనది, పవిత్రమైనది, నిస్వార్థమైనది, పక్షపాతము లేనిదై ఉన్నది. మనము పాపులమై ఉండగానే ఆయన మనలను ప్రేమించెను. ఆయన మన ఎడల మిక్కుటమైన ప్రేమ గలవాడై ఉన్నాడు. ఈ దినము వరకు మనము ఆయన సన్నిధిలో నిలిచి ఉండుటకు ఆయన ప్రేమయే ముఖ్య కారణము. ఈ ఆత్మీయ యాత్రలో పయనిస్తున్న మనము, సంఘ సభ్యులుగా చేర్చబడిన మనము, క్రీస్తు శరీరములో అవయములుగా ఉన్న మనమందరము క్రీస్తు ప్రేమ అందరితో కలిగి ఉండుటకు ప్రయాసపడవలెను, వెంటాడవలెను. ఈ కడవరి దినములలో అనేకులలో ఉన్న దేవుని ప్రేమ చల్లారిపోతున్నది. అందుకే కక్షలు, క్రోధములు, కోపము, భేదాభిప్రాయాలు, భిన్నాభిప్రాయాలు, కలతలు, కలవరాలు, అనుమానాలు సంఘములలో, కుటుంబములలో ఎదురవుతున్నాయి. అపవాది ఆగడాలతో, వంచనతో క్రీస్తు ప్రేమను దూరం చేయుచున్నాడు. ఓ దైవ జనాంగమా, మెలకువ గలవారమై శ్రేష్టమైన యేసయ్య ప్రేమను గట్టిగా పట్టుకొనేదము. ఆ ప్రేమ కొరకు ఒకరినొకరు సహించెదము, దీర్ఘశాంతము కనబరిచెదము, క్షమించెదము, తగ్గించుకొనేదము. ఎట్టి పరిస్థితులలో ప్రేమను వదలక ఉందము. మొదటి నుండి మనలో ఉన్న దైవ ప్రేమను పోగొట్టుకొని నేరారోపణ చెయ్యబడక ఉండునట్లు ప్రేమలో వేరు పారి స్థిరపడెదము. సహోదర ప్రేమ నిలవరముగా నిలబడినట్లుగా చేసుకొనేదము. అంతము వరకు యేసయ్య మనలను ఎట్టి ప్రేమతో ప్రేమించెనో అట్టి ప్రేమ అందరి ఎడల, సంఘములో, కుటుంబములో, సమాజములో కనబరిచి క్రీస్తు ప్రేమ పత్రికగా కనబడదము. ప్రేమ కుమారుని రాజ్యములో నిరంతరము జీవించదము. లోకపు యొక్క ప్రేమ మనలో నిలిచిన ఎడల దేవుని ప్రేమ మనలో నిలవదు. గనుక లోకమును, దాని ప్రేమను ద్వేషించి, దూషించి, దూరం చేసుకొని నిరంతరం యేసయ్య ప్రేమలో నిలిచి ఉండేదము. యేసయ్య ప్రేమను చాటెదము. యేసయ్యతో యుగయుగములు నిలిచెదము. ప్రార్థన. ప్రేమాస్వరూపి పరిశుద్ధ పాదములకి స్తోత్రములు. ఈ ఉదయకాలం మరొకసారి మీ పాద చెంత మేము చేరి ఉన్నాము ప్రభా, మీకు స్తోత్రాలు. ఈ దినం ప్రభు మీరు మాకు ఇచ్చిన జీవపు మాట కొరకే మీ స్తోత్రాలు. ప్రభా, మేము సహోదర ప్రేమ మా జీవితంలో నిలువరుగా నిలబడినట్లుగా, ప్రేమను వెదుకున్నట్లుగా, వెంటాడునట్లుగా, ప్రయాసపడినట్లుగా సహాయం చేయండి. ఎవరిలో కోపాలు, ద్వేషాలు, అసూయలు, కక్షలు, క్రోధములు ఏవి కనబడుకున్నట్లుగా మీరు మా ఎడల చూపిన ప్రేమ మేము కూడా కనబరుచున్నట్లుగా అట్టి ప్రేమతో మా హృదయములో పరిశుద్ధాత్మదేవ మీరు కుమ్మరించమని ప్రార్థిస్తున్నాం. మీ ప్రేమకు పత్రికగా మేము నిలిచి ప్రేమ కుమారుని రాజ్యములో చేరేంత వరకు కృప మెండుగా నిండుగా దయచేయమని యేసు నామములో అడుగుచు ఉన్నాను తండ్రి, ఆమేన్. నిశ్చయముగా మీరును మీ కుటుంబ సభ్యులందరూ క్రీస్తు ప్రేమ కలిగి ఉండుటకు ప్రయాసపడుదురుగాక. గాడ్ బ్లెస్ యూ.